Hi students, next computer organization lo ni important concept that is floating point representation in C. Okay, floating point representation gurinchi telusukune mundu before that we have some information. So manam actually ga store chese information anedi register lo store chestam kada. So a particular information anedi instruction avachu. So instruction is nothing but type of the processor user. Okay, next to data, some data aina store cheyachu in register lo. So data having another two types, first one numerical data representation, second one non numerical. Numerical means numbers. Okay, so non numerical means either text, okay, symbols. So avanni manam non numerical data kinda consider chestam. Okay, again non numerical data having two types. Okay, first one fixed point, second one float point. Okay, fixed point having again two types, signed and unsigned. Okay, next signed again having three types, that is signed magnitude, ones complement, twos complements. So ee three concepts manam before classes lo cheppukunnam, discuss chesam kada, signed magnitude, addition and subtraction, ones complement, twos complement. So ippudu manam float point representation gurinchi telusukundam. Okay, so before going that, what is fixed point? Fixed point is nothing but it is a fixed size. For example, we have some storage that is 4 bits of size. This size is only 4 bits, but we have some data that is 5, 6, 7, 4, 8, 3. So here we have 6 values, 6 digits, but its storing storage capacity of 4 bits only. Okay, remaining 2 bits are losing when they store the in that fixed point of. So this type of storage is called fixed point representation. Okay, so name lone undi oka fixed size lo mana unna data anedi sufficient ga store cheyaledu, adoka disadvantage. Next in floating point, coming to the our concept, floating point representation in CO. So main important and advantage enti ante, so floating point ni very small number represent చేయడానికి యూజ్ అవుతుంది, వెరీ లార్జ్ నెంబర్ ని కూడా రిప్రజెంటేషన్ చేయడానికి యూజ్ అవుతుంది. ఓకే, ఫ్లోటింగ్ పాయింట్ రిప్రజెంటేషన్ అనేది. సో ఇక్కడ మనం సైంటిఫిక్ నోటేషన్ వచ్చేసరికి ఫ్లోటింగ్ పాయింట్ సైంటిఫిక్ నోటేషన్ నోటేషన్ ఈజ్ ప్లస్ ఆర్ మైనస్ ఎం ఇంటూ బి పవర్ ఆఫ్ ఈ. సో హియర్ plus or minus indicates this value having very small number or very large number, but both signs are ikkada accepted. Okay, so ikkada manaki negative value ni accept chestundi, positive value ni accept chestundi, that's why we are using plus or. Okay, next here m means mantissa, b means base, okay, e means exponent. Okay, E means exponent. So this is the scientific notation of floating point representation. Okay, here some example. So number 9 into 10 power of 7. So this is mantissa, this is base, this is exponent. Okay, next some more than one example. 9 into 10 power of 8. Here mantissa is 9. Base is 10, exponent is 8. Okay, another example, 110 into 2 power of 7. Okay, so ikkada manam base 10 unte, idi manam decimal antam, 2 unte binary format, 2 by both are accepted. Okay, so binary format to next to decimal point. Ikkada manam 110 anedi mantissa, 2 anedi base avutundi, 7 anedi exponent. Next some floating point number, some 4437.784. So ikkada manaki ee format lo unte ela mantissa base exponent manam find out chestamante, so overall number anta manaki mantissa ane. Okay, 4437.784, so overall number anta manaki mantissa ane. So next deeni yokka base vachesarki 10 avutundi. Next ikkada manam idi magnitude, మోస్ట్ సిగ్నిఫికెంట్ పాయింట్ బైనరీ ఫార్మాట్, ఇక్కడ 3 డిజిట్స్ ఉన్నాయి.
ఇక్కడ మనం వీ హ్యావ్ టు యూస్ లెఫ్ట్ షిఫ్ట్ అండ్ రైట్ షిఫ్ట్. ఓకే, సో ఇక్కడ మనం డెసిమల్ పాయింట్ ఉంది, సో మనం ఈ పాయింట్ని మనం రైట్ సైడ్ యూజ్ చేసినట్టయితే దాన్ని షిఫ్ట్ రైట్ అంటాం, లెఫ్ట్ సైడ్ మూవ్ చేసినట్టయితే షిఫ్ట్ రైట్ అంటాం. ఓకే, సో ఇప్పుడు మనం వీ హ్యావ్ టు యూజ్ షిఫ్ట్ రైట్ సైడ్. ఓకే, సో షిఫ్ట్ రైట్ సైడ్ యూజ్ చేసినట్టయితే మనం ఇక్కడ ఉన్న బేస్ అనేది పాజిటివ్ వాల్యూ రిప్రజెంట్ చేస్తుంది. నెక్స్ట్ వీ హ్యావ్ టు షిఫ్ట్ ఫ్రమ్ లెఫ్ట్ సైడ్ షిఫ్ట్ చేసినట్టయితే ఇక్కడ మనకి బేస్ అనేది నెగిటివ్ వాల్యూ, అంటే ఇప్పుడు మనం ఇక్కడ వాల్యూ అనేది లెఫ్ట్ సైడ్ షిఫ్ట్ చేస్తున్నాం, ఇప్పుడు మనకి నెగిటివ్ వాల్యూస్లో వస్తుంది, అంటే ఈ 7, 8 అనేది మనం లెఫ్ట్ సైడ్ మూవ్ చేస్తున్నాం. ఇప్పుడు 10^-3 ఉంటుంది. సో మోర్ ఎగ్జాంపుల్ కూడా చెప్దాం, ఇక్కడ మీకు ఇక్కడ కన్ఫ్యూజన్ ఉంటే క్లియర్ అవుతుంది. సో ఎనదర్ ఎగ్జాంపుల్, సో ఇక్కడ మనం లెఫ్ట్ షిఫ్ట్ రైట్ షిఫ్ట్ క్లారిటీ వస్తుంది ఈ ఎగ్జాంపుల్ చూస్తే. సో ఇక్కడ మనం 1, 2, 3.5, 6, 7 × 10^0, ఇక్కడ మనకి ఎక్స్పోనెంట్ అనేది 0 ఉంది. సో ఇప్పుడు మనం షిఫ్ట్ రైట్ అంటే పాయింట్ వాల్యూ డెసిమల్ 3 అనేది ఈ పాయింట్కి రైట్ సైడ్ షిఫ్ట్ చేస్తున్నాం, ఒక వాల్యూని మనం రైట్ సైడ్ షిఫ్ట్ చేస్తే అది షిఫ్ట్ రైట్ అంటాం. ఓకే, షిఫ్ట్ రైట్ సైడ్ చేస్తే మనకి ఎక్స్పోనెంట్ అనేది ఇంక్రీజ్ అవుతుంది వాల్యూ అనేది. ఫర్ ఎగ్జాంపుల్ 12.3567, సో 1 డిజిట్ మనకి షిఫ్ట్ రైట్ చేసాం కాబట్టి 10^1 వస్తుంది. ఓకే, సో అలా మనం ఎన్ని డిజిట్స్ అయితే అది మనం షిఫ్ట్ రైట్ యూజ్ చేస్తామో అన్ని నెంబర్స్ అనేది కౌంట్ చేస్తూ మనకి ఇక్కడ ఇంక్రీజ్ అవుతుంది. ఓకే, ఫర్ ఎగ్జాంపుల్ ఫైనల్గా మనం ఈ 2 డిజిట్స్ని కూడా రైట్ షిఫ్ట్ చేద్దాం, 0.12357. సో ఇక్కడ 1 ఉంది, 1 + 2 డిజిట్స్ మూవ్ చేసాం కాబట్టి 3 ఉంటుంది. సో దీని వాల్యూలు ఈ విధంగా మనం షిఫ్ట్ రైట్ చేసేటప్పుడు ఇంక్రీజ్ చేస్తాం. ఓకే, నెక్స్ట్ ఎనదర్ ఎగ్జాంపుల్ షిఫ్ట్ లెఫ్ట్ చేద్దాం, దీన్నే చేద్దాం. ఓకే, సో ఇక్కడ మనం ఈ వాల్యూని రైట్ సైడ్ లెఫ్ట్ సైడ్ మూవ్ చేసినట్టయితే షిఫ్ట్ లెఫ్ట్ అంటాం. ఇప్పుడు మనకి ఇక్కడ 10^1 ఉన్న వాల్యూ అనేది డిక్రీజ్ అవుతుంది. ఓకే, ఫర్ ఎగ్జాంపుల్ ఈ వాల్యూని చేద్దాం 1 పాయింట్, అంటే 1ని మనం లెఫ్ట్ సైడ్ షిఫ్ట్ చేస్తున్నాం, 2, 3, 5, 6, 7 × 10^ ఇక్కడ మనది ఒక వాల్యూ డిక్రీజ్ అయింది అంటే 2. ఓకే, 10^2, అలా మనం ఎన్ని డిజిట్స్ అయితే షిఫ్ట్ చేస్తామో అక్కడ మనకి వాల్యూ అనేది డిక్రీజ్ అవుతుంది. రైట్ సైడ్ అయితే ఇంక్రీజ్ అవుతుంది ఎక్స్పోనెంట్, లెఫ్ట్ సైడ్ అయితే డిక్రీజ్ అవుతుంది. నెక్స్ట్ ఎనదర్ ఎగ్జాంపుల్ తీసుకుందాం, ఇక్కడ షిఫ్ట్ లెఫ్ట్ చేద్దాం. ఓకే, షిఫ్ట్ లెఫ్ట్ చేస్తే డిక్రీజ్ అవుతుంది వాల్యూ. సో ఇక్కడ 5 × 10^4 డిజిట్స్ ఉన్నాయి కాబట్టి -4 వస్తుంది, అంటే వెరీ లార్జ్ నెంబర్ని రిప్రజెంట్ చేయడానికి ఫ్లోటింగ్ పాయింట్ రిప్రజెంటేషన్ యూజ్ అవుతుంది, వెరీ స్మాల్ నెంబర్ కూడా రిప్రజెంటేషన్ కూడా యూజ్ అవుతుంది. కాదు, బెస్ట్, దిస్ ఈజ్ ద మెయిన్ అడ్వాంటేజెస్ ఆఫ్ ది ఫ్లోటింగ్ పాయింట్ రిప్రజెంటేషన్. ఓకే, సో ఈ విధంగా షిఫ్ట్ రైట్ చేస్తే ఇంక్రీజ్ అవుతుంది ఎక్స్పోనెంట్, లెఫ్ట్ సైడ్ చేస్తే అది డిక్రీజ్ అవుతుంది వాల్యూ అనేది ఈ విధంగా. ఓకే, నెక్స్ట్ IEEE 754 ఫ్లోటింగ్ పాయింట్ స్టాండర్డ్ రిప్రజెంటేషన్ అనేది, IEEE మీన్స్ ఇన్స్టిట్యూట్ ఆఫ్ ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్ ఇంజనీరింగ్. ఓకే, సో ఈ IEEE 754 ఫ్లోటింగ్ రిప్రజెంటేషన్ స్టాండర్డ్గా మనకి బేస్ చేసుకొని 2 టైప్స్గా డివైడ్ చేసాం. సో దట్ ఈజ్ ఫస్ట్ వన్ ఈజ్ సింగిల్ ప్రెసిజన్ ఫార్మేట్, అండ్ సెకండ్ వన్ డబుల్ ప్రెసిజన్ ఫార్మేట్. ఓకే, సో సింగిల్ ప్రెసిజన్ నథింగ్ బట్ ఇట్ హ్యావ్ స్టోరింగ్ ది 32-bit స్టోరేజ్, డబుల్ ప్రిసిజన్ హ్యావింగ్ 64-bit సైజ్. ఓకే, సో ఇయర్ యూ హ్యావ్ టు సింగిల్ బిట్ అగైన్ డివైడెడ్ ఇన్ టు 3 పార్ట్స్. ఓకే, సో మనం లీస్ట్ సిగ్ని రిజిస్టర్లో మనం రైట్ సైడ్ నుండి స్టోర్ చేస్తాం కదా డేటా, సో ఇక్కడ మనం 0తో స్టార్ట్ అవుతాం, సరే 3 పార్ట్స్గా డివైడ్ చేస్తాం. సో ఇక్కడ మనకి ఫస్ట్ వన్ అనేది మ్యాంటిసా స్టోర్ చేస్తాం, నెక్స్ట్ ఎక్స్పోనెంట్,
లాస్ట్ వన్ సైన్. సో ఎయిదర్ పాజిటివ్ ఆర్ నెగిటివ్. ఇక్కడ సైన్ నథింగ్ బట్ వన్ జీరో రిప్రజెంట్స్ ది పాజిటివ్ పాజిటివ్ ఎడిషన్. నెక్స్ట్ వన్ రిప్రజెంట్స్ ది నెగిటివ్. ఓకే, ఇక్కడ సైన్ అండ్ సైన్కి వన్ బిట్ మాత్రమే ఆక్యుపై చేస్తుంది. నెక్స్ట్ ఎక్స్పోనెంట్కి వచ్చేసరికి 8 bits ఆఫ్ ఆక్యుపేషన్, దాని యొక్క స్టోరేజ్. నెక్స్ట్ మ్యాంటిస్ వచ్చేసరికి 23 bits. ఓకే, సో 0 to 23 నథింగ్ బట్ 22, 0 నుండి స్టార్ట్ చేసాం కాబట్టి. సో ఇక్కడ ఎక్స్పోనెంట్కి వచ్చేసరికి 8 bits కాబట్టి 30. నెక్స్ట్ 31, 0 to 31. సో ఇక్కడ మనకి ఈ ఫస్ట్ సింగిల్ ప్రిసిజన్ వచ్చేసరికి 32 bit కదా దీని యొక్క స్టోరేజ్ అనేది. సో ఈ విధంగా మనకి డివైడ్ చేస్తుంది. నెక్స్ట్ డబుల్ ప్రిసిజన్ ఫార్మేట్కి వచ్చేసరికి 64 bit. ఓకే, సో సేమ్ సైన్ ఇండికేట్స్ ది 0 మీన్స్ పాజిటివ్, 1 ఇక్కడ 1 ఉంటే అది నెగిటివ్ రిప్రజెంట్ చేస్తుంది. సో ఇక్కడ డబుల్ ప్రిసిజన్ హ్యావింగ్ సైన్ సేమ్ సింగిల్ బిట్ స్టోరేజ్. నెక్స్ట్ ఎక్స్పోనెంట్ 11 bits ఆక్యుపై రిప్రజెంటేషన్ చేస్తుంది. నెక్స్ట్ మ్యాంటిసా వచ్చేసరికి 52 bit. ఇక్కడ 60 డబుల్ ప్రిసిజన్లోని ఫార్మేట్ అనేది ఫాలో అవుతుంది. సో 0 to 51 వరకు మ్యాంటిసా. నెక్స్ట్ 52 to 62 వరకు ఎక్స్పోనెంట్. నెక్స్ట్ 63 వరకు సైన్ బిట్. ఓకే, సో ఈ విధంగా రిప్రజెంటేషన్ అనేది చేస్తాం. ఓకే, దిస్ ఈజ్ ది ఫ్లోటింగ్ పాయింట్ రిప్రజెంటేషన్ కాన్సెప్ట్. నెక్స్ట్ మనం ఫ్లోటింగ్ పాయింట్ మీద సమ్ అనదర్ క్యాలిక్యులేషన్స్ లైక్ డివిజన్, సబ్స్ట్రాక్షన్, ఎడిషన్, ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ ఇన్ఫర్మేషన్ గురించి నెక్స్ట్ వీడియోలో తెలుసుకుందాం. థ్యాంక్ యూ.